abandoned lighthouse. 버려진 등대. There is a lighthouse on a remote beach. 어느 외딴 해안가에 등대 하나가 있습니다. No boats come in or go around this lighthouse. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. No people come and go around this lighthouse. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. An old man named Robin lives alone in this lighthouse. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. The old man is guarding a lighthouse on this shoreline where no one comes by. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. When Grandpa Robin wakes up in the morning, he walks around the lighthouse and talks with the flowers. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. He spoke with his face close to the cosmos flowers in full bloom around the lighthouse. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. The weather is very sunny today. How have you been all night? 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? The flowers have no answer, but Grandpa Robin smiles and greets each of them. 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다. Grandpa Robin goes to the forest behind the lighthouse and talks with the animals. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. You collected a lot of acorns today. Watching you guys, I learn a lot too. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. Grandpa Robin also greets the ants climbing up and down the trees. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. When he talks with nature like this, half a day quickly passes. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. After that, he spends most of his time at the lighthouse. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. He climbs to the top of this lighthouse where no one comes by and he looks at the sea. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. He sits by a table at the top of the lighthouse, looking at the sea, reading a book, and drinking tea. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. Then day turns into night, and a day passes. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. Then one day, Grandpa Robin's life changed. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. From then on, Grandpa Robin goes up to the top of the lighthouse first thing in the morning. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. This is to see the seagull Pola. 갈매기 폴라를 보기 위해서입니다. Not long ago, a seagull came to Robin's lighthouse. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. The seagull was limping on top of the lighthouse because one wing was hurt. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다.
Grandpa Robin treated the seagull with great care. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. And he gave the seagull the name Pola. 그리고 그 갈매기에게 폴라라는 이름을 지어 주었습니다. Even after Pola's wings were healed, Pola visited Robin. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. Whenever Pola visited Grandpa Robin, Pola came with a conch in her mouth. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. From then on, Grandpa Robin collected the conch shells Pola brought and displayed them on top of the lighthouse. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. Wondering which conch shell Pola would bring today, Grandpa Robin quickly climbed to the top of the lighthouse and waited for Pola. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. Normally, around 8 a.m., Pola would come and put the conch shell on the floor. And then Grandpa Robin would give Pola a delicious snack. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. But today, it was 9 o'clock in the morning, and Pola didn't come. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. Because of Pola, Robin felt a loneliness he had never felt before. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다. He thought Pola would always be around him. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. Grandpa Robin felt dear to Pola's existence. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. After Pola left, Grandpa Robin felt like something important was missing from him. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. He felt that something was so empty within himself. 무엇인가 너무나 허전했습니다. Grandpa Robin looked at the sea from the top of the lighthouse and mourned with tears. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. No matter how long he waited, Pola did not appear. 아무리 기다려도 폴라는 나타나지 않았습니다. Grandpa Robin has been reminiscent of each of the conch shells Pola has brought him. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. This is the conch that Pola brought on the first day. 이것은 폴라가 첫날에 물어다 준 소라네. This is the conch that Pola brought when the weather was very cloudy and the waves were rough. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. Time passed and Pola was forgotten in the memory of Grandpa Robin. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. A smile appeared on the face of Grandpa Robin, who was staring at the sea blankly. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. Far away, Pola and other seagulls seemed to be flying towards Robin's lighthouse. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. Grandpa Robin got up and waved in the direction the seagulls were flying. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. When Pola landed on the railing at the top of the lighthouse, other seagulls also landed there.
폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. Pola, how have you been? I was so sad to think that you forgot me. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. Grandpa Robin was so thrilled that he cried. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. After he calmed down, Grandpa Robin looked at the seagulls that had settled in his lighthouse. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. Those 3 seagulls were baby seagulls. 그 갈매기 3마리는 새끼 갈매기였습니다. Perhaps they are Pola's cubs. 아마도 폴라의 새끼들일 것입니다. From then on, the 4 seagulls brought Robin peculiar conch shells. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. And now there are countless conch shells on display at the top of the lighthouse. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. Grandpa Robin is no longer lonely. 로빈 할아버지는 더 이상 외롭지 않습니다. Now Pola, Polka, Pollock, Polly, and Grandpa Robin live happily together in this lighthouse. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다. 버려진 등대. 어느 외딴 해안가에 등대 하나가 있습니다. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. 로빈 할아버지는 외롭지 않습니다. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. 로빈 할아버지는 외롭지 않습니다. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. 갈매기 폴라를 보기 위해서입니다. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다.
그리고 그 갈매기에게 폴라라는 이름을 지어주었습니다. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. 무엇인가 너무나 허전했습니다. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. 아무리 기다려도 폴라는 나타나지 않았습니다. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. 이것은 폴라가 전날에 물어다 준 소라네. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. 그 갈매기 3마리는 새끼 갈매기였습니다. 아마도 폴라의 새끼들일 것입니다. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. 로빈 할아버지는 더 이상 외롭지 않습니다. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다. Abandoned lighthouse. 버려진 등대. There is a lighthouse on a remote beach. 어느 외딴 해안가에 등대 하나가 있습니다. No boats come in or go around this lighthouse. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. No people come and go around this lighthouse. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. An old man named Robin lives alone in this lighthouse. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다.
The old man is guarding a lighthouse on this shoreline where no one comes by. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. When Grandpa Robin wakes up in the morning, he walks around the lighthouse and talks with the flowers. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. He spoke with his face close to the cosmos flowers in full bloom around the lighthouse. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. The weather is very sunny today. How have you been all night? 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? The flowers have no answer, but Grandpa Robin smiles and greets each of them. 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다. Grandpa Robin goes to the forest behind the lighthouse and talks with the animals. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. You collected a lot of acorns today. Watching you guys, I learned a lot too. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. Grandpa Robin also greets the ants climbing up and down the trees. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. When he talks with nature like this, half a day quickly passes. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. After that, he spends most of his time at the lighthouse. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. He climbs to the top of this lighthouse where no one comes by and he looks at the sea. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. He sits by a table at the top of the lighthouse, looking at the sea, reading a book, and drinking tea. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. Then day turns into night, and a day passes. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. Then one day, Grandpa Robin's life changed. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. From then on, Grandpa Robin goes up to the top of the lighthouse first thing in the morning. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. This is to see the seagull Pola. 갈매기 폴라를 보기 위해서입니다. Not long ago, a seagull came to Robin's lighthouse. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. The seagull was limping on top of the lighthouse because one wing was hurt. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. Grandpa Robin treated the seagull with great care. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. And he gave the seagull the name Pola. 그리고 그 갈매기에게 폴라라는 이름을 지어주었습니다. Even after Pola's wings were healed, Pola visited Robin. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. Whenever Pola visited Grandpa Robin, Pola came with a conch in her mouth. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. From then on, Grandpa Robin collected the conch shells Pola brought and displayed them on top of the lighthouse. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다.
Wondering which conch shell Pola would bring today, Grandpa Robin quickly climbed to the top of the lighthouse and waited for Pola. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. Normally, around 8 a.m., Pola would come and put the conch shell on the floor. And then Grandpa Robin would give Pola a delicious snack. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. But today, it was 9 o'clock in the morning, and Pola didn't come. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. Because of Pola, Robin felt a loneliness he had never felt before. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다. He thought Pola would always be around him. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. Grandpa Robin felt dear to Pola's existence. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. After Pola left, Grandpa Robin felt like something important was missing from him. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. He felt that something was so empty within himself. 무엇인가 너무나 허전했습니다. Grandpa Robin looked at the sea from the top of the lighthouse and mourned with tears. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. No matter how long he waited, Pola did not appear. 아무리 기다려도 폴라는 나타나지 않았습니다. Grandpa Robin has been reminiscent of each of the conch shells Pola has brought him. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. This is the conch that Pola brought on the first day. 이것은 폴라가 첫날에 물어다 준 소라네. This is the conch that Pola brought when the weather was very cloudy and the waves were rough. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. Time passed and Pola was forgotten in the memory of Grandpa Robin. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. A smile appeared on the face of Grandpa Robin, who was staring at the sea blankly. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. Far away, Pola and other seagulls seemed to be flying towards Robin's lighthouse. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. Grandpa Robin got up and waved in the direction the seagulls were flying. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. When Pola landed on the railing at the top of the lighthouse, other seagulls also landed there. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. Pola, how have you been? I was so sad to think that you forgot me. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. Grandpa Robin was so thrilled that he cried. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. After he calmed down, Grandpa Robin looked at the seagulls that had settled in his lighthouse. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. Those 3 seagulls were baby seagulls. 그 갈매기 3마리는 새끼 갈매기였습니다. Perhaps they are Pola's cubs. 아마도 폴라의 새끼들일 것입니다.
From then on, the 4 seagulls brought Robin peculiar conch shells. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. And now there are countless conch shells on display at the top of the lighthouse. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. Grandpa Robin is no longer lonely. 로빈 할아버지는 더 이상 외롭지 않습니다. Now Pola, Polka, Pollock, Polly, and Grandpa Robin live happily together in this lighthouse. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다. 버려진 등대. 어느 외딴 해안가에 등대 하나가 있습니다. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. 로빈 할아버지는 외롭지 않습니다. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. 로빈 할아버지는 외롭지 않습니다. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. 갈매기 폴라를 보기 위해서입니다. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. 그리고 그 갈매기에게 폴라라는 이름을 지어 주었습니다. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다.
폴라가 항상 자신 주변에 있을 거라고 생각했습니다. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. 무엇인가 너무나 허전했습니다. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. 아무리 기다려도 폴라는 나타나지 않았습니다. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. 이것은 폴라가 전날에 물어다 준 소라네. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. 그 갈매기 3마리는 새끼 갈매기였습니다. 아마도 폴라의 새끼들일 것입니다. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. 로빈 할아버지는 더 이상 외롭지 않습니다. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다. Abandoned lighthouse. 버려진 등대. There is a lighthouse on a remote beach. 어느 외딴 해안가에 등대 하나가 있습니다. No boats come in or go around this lighthouse. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. No people come and go around this lighthouse. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. An old man named Robin lives alone in this lighthouse. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. The old man is guarding a lighthouse on this shoreline where no one comes by. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. When Grandpa Robin wakes up in the morning, he walks around the lighthouse and talks with the flowers. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. He spoke with his face close to the cosmos flowers in full bloom around the lighthouse. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. The weather is very sunny today. How have you been all night? 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? The flowers have no answer, but Grandpa Robin smiles and greets each of them. 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다.
Grandpa Robin goes to the forest behind the lighthouse and talks with the animals. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. You collected a lot of acorns today. Watching you guys, I learned a lot too. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. Grandpa Robin also greets the ants climbing up and down the trees. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. When he talks with nature like this, half a day quickly passes. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. After that, he spends most of his time at the lighthouse. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. He climbs to the top of this lighthouse where no one comes by and he looks at the sea. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. He sits by a table at the top of the lighthouse, looking at the sea, reading a book, and drinking tea. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. Then day turns into night and a day passes. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. Then one day, Grandpa Robin's life changed. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. From then on, Grandpa Robin goes up to the top of the lighthouse first thing in the morning. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. This is to see the seagull Pola. 갈매기 폴라를 보기 위해서입니다. Not long ago, a seagull came to Robin's lighthouse. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. The seagull was limping on top of the lighthouse because one wing was hurt. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. Grandpa Robin treated the seagull with great care. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. And he gave the seagull the name Pola. 그리고 그 갈매기에게 폴라라는 이름을 지어주었습니다. Even after Pola's wings were healed, Pola visited Robin. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. Whenever Pola visited Grandpa Robin, Pola came with a conch in her mouth. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. From then on, Grandpa Robin collected the conch shells Pola brought and displayed them on top of the lighthouse. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. Wondering which conch shell Pola would bring today, Grandpa Robin quickly climbed to the top of the lighthouse and waited for Pola. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. Normally, around 8 a.m., Pola would come and put the conch shell on the floor. And then Grandpa Robin would give Pola a delicious snack. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. But today, it was 9 o'clock in the morning, and Pola didn't come. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. Because of Pola, Robin felt a loneliness he had never felt before. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다.
he thought Pola would always be around him. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. Grandpa Robin felt dear to Pola's existence. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. After Pola left, Grandpa Robin felt like something important was missing from him. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. He felt that something was so empty within himself. 무엇인가 너무나 허전했습니다. Grandpa Robin looked at the sea from the top of the lighthouse and mourned with tears. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. No matter how long he waited, Pola did not appear. 아무리 기다려도 폴라는 나타나지 않았습니다. Grandpa Robin has been reminiscent of each of the conch shells Pola has brought him. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. This is the conch that Pola brought on the first day. 이것은 폴라가 첫날에 물어다 준 소라네. This is the conch that Pola brought when the weather was very cloudy and the waves were rough. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. Time passed and Pola was forgotten in the memory of Grandpa Robin. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. A smile appeared on the face of Grandpa Robin, who was staring at the sea blankly. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. Far away, Pola and other seagulls seemed to be flying towards Robin's lighthouse. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. Grandpa Robin got up and waved in the direction the seagulls were flying. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. When Pola landed on the railing at the top of the lighthouse, other seagulls also landed there. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. Pola, how have you been? I was so sad to think that you forgot me. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. Grandpa Robin was so thrilled that he cried. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. After he calmed down, Grandpa Robin looked at the seagulls that had settled in his lighthouse. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. Those three seagulls were baby seagulls. 그 갈매기 세 마리는 새끼 갈매기였습니다. Perhaps they are Pola's cubs. 아마도 폴라의 새끼들일 것입니다. From then on, the four seagulls brought Robin peculiar conch shells. 그때부터 갈매기 네 마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. And now there are countless conch shells on display at the top of the lighthouse. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. Grandpa Robin is no longer lonely. 로빈 할아버지는 더 이상 외롭지 않습니다. Now Pola, Polka, Pollock, Polly, and Grandpa Robin live happily together in this lighthouse. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다.
버려진 등대. 어느 외딴 해안가에 등대 하나가 있습니다. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. 로빈 할아버지는 외롭지 않습니다. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. 로빈 할아버지는 외롭지 않습니다. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. 갈매기 폴라를 보기 위해서입니다. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. 그리고 그 갈매기에게 폴라라는 이름을 지어 주었습니다. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. 무엇인가 너무나 허전했습니다. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. 아무리 기다려도 폴라는 나타나지 않았습니다. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. 이것은 폴라가 전날에 물어다 준 소라네. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서
살며시 미소가 일었습니다. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. 그 갈매기 3마리는 새끼 갈매기였습니다. 아마도 폴라의 새끼들일 것입니다. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. 로빈 할아버지는 더 이상 외롭지 않습니다. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다. Abandoned lighthouse. 버려진 등대. There is a lighthouse on a remote beach. 어느 외딴 해안가에 등대 하나가 있습니다. No boats come in or go around this lighthouse. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. No people come and go around this lighthouse. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. An old man named Robin lives alone in this lighthouse. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. The old man is guarding a lighthouse on this shoreline where no one comes by. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. When Grandpa Robin wakes up in the morning, he walks around the lighthouse and talks with the flowers. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. He spoke with his face close to the cosmos flowers in full bloom around the lighthouse. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. The weather is very sunny today. How have you been all night? 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? The flowers have no answer, but Grandpa Robin smiles and greets each of them. 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다. Grandpa Robin goes to the forest behind the lighthouse and talks with the animals. 로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. You collected a lot of acorns today. Watching you guys, I learned a lot too. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. Grandpa Robin also greets the ants climbing up and down the trees. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. When he talks with nature like this, half a day quickly passes. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. After that, he spends most of his time at the lighthouse. 그 후에 그는 대부분의 시간을 등대에서 보냅니다.
He climbs to the top of this lighthouse where no one comes by and he looks at the sea. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. He sits by a table at the top of the lighthouse, looking at the sea, reading a book and drinking tea. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. Then day turns into night and a day passes. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. Grandpa Robin is not lonely. 로빈 할아버지는 외롭지 않습니다. Then one day, Grandpa Robin's life changed. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. From then on, Grandpa Robin goes up to the top of the lighthouse first thing in the morning. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. This is to see the seagull Pola. 갈매기 폴라를 보기 위해서입니다. Not long ago, a seagull came to Robin's lighthouse. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. The seagull was limping on top of the lighthouse because one wing was hurt. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. Grandpa Robin treated the seagull with great care. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. And he gave the seagull the name Pola. 그리고 그 갈매기에게 폴라라는 이름을 지어주었습니다. Even after Pola's wings were healed, Pola visited Robin. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. Whenever Pola visited Grandpa Robin, Pola came with a conch in her mouth. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. From then on, Grandpa Robin collected the conch shells Pola brought and displayed them on top of the lighthouse. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. Wondering which conch shell Pola would bring today, Grandpa Robin quickly climbed to the top of the lighthouse and waited for Pola. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. Normally, around 8 a.m., Pola would come and put the conch shell on the floor. And then Grandpa Robin would give Pola a delicious snack. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. But today, it was 9 o'clock in the morning, and Pola didn't come. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. Because of Pola, Robin felt a loneliness he had never felt before. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다. He thought Pola would always be around him. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. Grandpa Robin felt dear to Pola's existence. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. After Pola left, Grandpa Robin felt like something important was missing from him. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. He felt that something was so empty within himself. 무엇인가 너무나 허전했습니다. Grandpa Robin looked at the sea from the top of the lighthouse and mourned with tears. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. No matter how long he waited, Pola did not appear. 아무리 기다려도 폴라는 나타나지 않았습니다.
Grandpa Robin has been reminiscent of each of the conch shells Pola has brought him. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. This is the conch that Pola brought on the first day. 이것은 폴라가 첫날에 물어다 준 소라네. This is the conch that Pola brought when the weather was very cloudy and the waves were rough. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. Time passed and Pola was forgotten in the memory of Grandpa Robin. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. A smile appeared on the face of Grandpa Robin, who was staring at the sea blankly. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. Far away, Pola and other seagulls seemed to be flying towards Robin's lighthouse. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. Grandpa Robin got up and waved in the direction the seagulls were flying. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. When Pola landed on the railing at the top of the lighthouse, other seagulls also landed there. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. Pola, how have you been? I was so sad to think that you forgot me. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. Grandpa Robin was so thrilled that he cried. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. After he calmed down, Grandpa Robin looked at the seagulls that had settled in his lighthouse. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. Those 3 seagulls were baby seagulls. 그 갈매기 3마리는 새끼 갈매기였습니다. Perhaps they are Pola's cubs. 아마도 폴라의 새끼들일 것입니다. From then on, the 4 seagulls brought Robin peculiar conch shells. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다. And now there are countless conch shells on display at the top of the lighthouse. 그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. Grandpa Robin is no longer lonely. 로빈 할아버지는 더 이상 외롭지 않습니다. Now Pola, Polka, Pollock, Polly, and Grandpa Robin live happily together in this lighthouse. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다. 버려진 등대. 어느 외딴 해안가에 등대 하나가 있습니다. 이 등대 주변에는 어떠한 배도 드나들지 않습니다. 이 등대 주변에는 어떠한 사람도 드나들지 않습니다. 이 등대에는 로빈이라는 한 노인이 홀로 살아가고 있습니다. 그 노인은 아무도 찾지 않는 이 해안가에 등대를 지키고 있습니다. 로빈 할아버지는 아침에 일어나면 등대 주변을 돌며 꽃들과 이야기합니다. 등대 주변에 활짝 핀 코스모스 꽃들에게 얼굴을 가까이 대며 말했습니다. 오늘은 날씨가 참 맑구나. 밤새 잘 지냈니? 꽃들은 아무 대답이 없지만 로빈 할아버지는 웃으면서 그들 하나하나에 인사를 해줍니다.
로빈 할아버지는 등대 뒤편에 있는 숲으로 가서 동물들과 이야기합니다. 오늘은 도토리를 많이 모았구나. 너희들을 보면서 나도 많이 배운단다. 로빈 할아버지는 나무를 오르내리는 개미들에게도 인사를 합니다. 로빈 할아버지는 외롭지 않습니다. 이렇게 자연과 이야기하다 보면 금세 반나절이 지나갑니다. 그 후에 그는 대부분의 시간을 등대에서 보냅니다. 아무도 찾지 않는 이 등대 꼭대기에 올라가 바다를 바라봅니다. 그는 등대 꼭대기에 마련되어 있는 탁자에 앉아 바다를 바라보며 책을 읽고 차를 마십니다. 그러다 보면 어느새 밤이 되고 하루가 지나갑니다. 로빈 할아버지는 외롭지 않습니다. 그러던 어느 날 로빈 할아버지는 자신의 생활 흐름이 바뀌어 버렸습니다. 로빈 할아버지는 그때부터 아침에 일어나면 제일 먼저 등대 꼭대기로 올라갑니다. 갈매기 폴라를 보기 위해서입니다. 얼마 전 한 갈매기가 로빈 할아버지의 등대에 찾아왔었습니다. 그 갈매기는 한쪽 날개가 다쳐서 등대 꼭대기에서 뒤뚱거리며 걷고 있었습니다. 로빈 할아버지는 그 갈매기를 정성스럽게 치료해 주었습니다. 그리고 그 갈매기에게 폴라라는 이름을 지어주었습니다. 폴라의 날개가 다 치료된 후에도 폴라는 로빈 할아버지를 찾아왔습니다. 폴라가 로빈 할아버지를 찾아올 때마다 폴라는 입에 소라 껍데기를 물고 왔습니다. 그때부터 로빈 할아버지는 폴라가 물어온 소라 껍데기를 모아서 등대 꼭대기에 전시해 두었습니다. 오늘은 어떤 소라 껍데기를 물어올 것인지 궁금한 로빈 할아버지는 어서 빨리 등대 꼭대기로 올라가 폴라를 기다렸습니다. 평소에는 오전 8시쯤 폴라가 찾아와 소라 껍데기를 바닥에 놓고 나면 로빈 할아버지는 폴라에게 맛있는 간식을 주곤 했습니다. 하지만 오늘은 아침 9시가 되었는데도 폴라가 찾아오지 않았습니다. 로빈 할아버지는 폴라로 인해서 그동안 느껴오지 않았던 외로움을 느끼게 되었습니다. 폴라가 항상 자신 주변에 있을 거라고 생각했습니다. 로빈 할아버지는 폴라의 존재에 소중함을 느꼈습니다. 폴라가 떠나고 난 후 로빈 할아버지는 자신에게서 중요한 무언가가 사라짐을 느꼈습니다. 무엇인가 너무나 허전했습니다. 로빈 할아버지는 등대 꼭대기에서 바다를 바라보고 눈물을 흘적이며 슬퍼했습니다. 아무리 기다려도 폴라는 나타나지 않았습니다. 로빈 할아버지는 지금까지 폴라가 물어다 준 소라 껍데기를 하나하나 살펴보며 추억에 잠겼습니다. 이것은 폴라가 첫날에 물어다 준 소라네. 이것은 날씨가 매우 흐리고 파도가 거칠었을 때 폴라가 물어다 준 소라네. 그렇게 시간이 흘러가고 로빈 할아버지의 기억 속에서 폴라가 잊혀질 무렵이 되었습니다. 멍하니 바다를 바라보고 있던 로빈 할아버지의 얼굴에서 살며시 미소가 일었습니다. 저 멀리 폴라와 다른 갈매기들이 로빈 할아버지의 등대를 향해 날아오고 있는 것 같았습니다. 로빈 할아버지는 자리에서 일어나서 갈매기들이 날아오고 있는 방향으로 손을 흔들었습니다. 폴라가 등대 꼭대기 난간에 내려앉자 다른 갈매기들도 그곳에 내려앉았습니다. 폴라야, 잘 지냈니? 나는 네가 나를 잊은 줄 알고 너무 슬펐단다. 로빈 할아버지는 너무나 감격해서 눈물을 흘렸습니다. 마음을 가다듬은 후 로빈 할아버지는 자신의 등대에 내려앉은 갈매기들을 살펴보았습니다. 그 갈매기 3마리는 새끼 갈매기였습니다. 아마도 폴라의 새끼들일 것입니다. 그때부터 갈매기 4마리들은 로빈 할아버지에게 특이하게 생긴 소라 껍데기를 물어다 주었습니다.
그리고 이제는 등대 꼭대기에 무수히 많은 소라 껍데기들이 진열되어 있습니다. 로빈 할아버지는 더 이상 외롭지 않습니다. 이제 이 등대에는 폴라, 폴카, 폴리, 폴리, 그리고 로빈 할아버지가 함께 행복하게 살고 있습니다.